ކޯޗް، ކޯޗަށް މީ ވަރަށް ފަސޭހަ ކަމެއްތަ؟ ނޫން. ދެން ކީއްވެތަ ކޯޗު ތިހާ މޮޅީ؟ ކޯޗު މިހާ މޮޅުވީ އަސްލު ވަރަށް ދުވަހުގެ މަސައްކަތު. ކޮންމެ ދުވަހަކުވެސް ހިތްވަރު އެލުވައިނުލާ މަސައްކަތްކޮށްގެން. އިވާން ވެސް ހަމަ ކޮންމެ ދުވަހަކު މަސައްކަތް ކުރީމަ، ހިތްވަރާއެކު މަސައްކަތް ކުރީމަ ކޯޗަށް ވުރެވެސް މޮޅުވެދާނެ. ވަރަށް މަސައްކަތް ކުރައްޗޭ އިނގޭ އަބަދުވެސް. ހާ މަންމާ. ކީކޭ؟ ހާދަ ބަރުކޮށް ތިއުޅެނީ؟ އާ މަންމަ މި ގެޔަށް ބޭނުންވާ އެތިކޮޅެއް ގަނެލީ. އަޅުގަނޑަށް ހިފާލަން ދޭން. ނޫން ދަރިފުޅާ، އެންމެ ރަނގަޅުވާނެ. ދެން މަންމަ މިހާރު ވާހާ ދުވަހު ބުރަ އުފުލާފީމެއްނު. ދެން އަޅުގަނޑަށް ދީ މިއަދު މި ކޮތަޅުތައް ހިފާލަން. އާ، އެންމެ ރަނގަޅު. މަންމަ އަސްލު އަބަދުވެސް ދަރިފުޅާ މެދު ވަރަށް ފަހުރުވެރިވާ. ކޮންމެ މީހަކުވެސް އަހަނީ މުސްތަޤްބަލްގަ ވާން ބޭނުންވަނީ ކޮން ކަހަލަ މީހަކަށްތޯ؟ އެއްބަޔަކު ފުޓުބޯޅަ ކުޅުންތެރިންނަށް، ޓީޗަރުންނަށް، މަސްވެރިންނަށް، މޮޅެތި ވިޔަފާރިވެރިންނަށް، ޕައިލެޓުންނަށް އަދި ޑޮކްޓަރުންނަށް. ދެން އަހަނީ ލިބިފައިވާ ކާމިޔާބީތަކުގެ ވާހަކަ. ދެކެން ބޭނުންވާ ފޮނި ހުވަފެންތަކާ ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކުގެ ވާހަކަ. ނަމަވެސް، ދުވަހަކުވެސް ހަގީގަތަކަށް ނުވި ނުވަތަ ވުޖޫދަށް ނައި މުސްތަޤްބަލްތަކާމެދު އެއްވެސް މީހަކު އަހައެއްނުލާ. އެންމެ ހިނދުކޮޅެއްގެ ތެރޭގަ ހުރިހާ ކަމެއް ބަދަލު ވެގެންދާ ގޮތާމެދު އެއްވެސް މީހަކު ސުވާލެއް ނުއުފައްދާ. އަހާ، އާލިފް. މިތާ ކޮން ކަމެއް؟ ދެން ހަމަ ކަމަކާ ވިސްނާނީ. އަނެއްކާ ކޮން ކަމަކަށް؟ މީ ދެން ހަމަ ވެފަ ހުރި ކަންކަމަށް. އާލިފް، އަދި ވަގުތު ފާއިތެއް ނުވޭ. އަދިވެސް ހަމަ ކަންކަން ރަނގަޅު ކުރެވިދާނެ ހަމަ. ވެދާނެ. އެކަމަކު މިއަދެއް ނޫން. ކޮންމެ ހުވަފެނެއްގެ ވެސް ބިންގަލަކީ މިއަދު ތިބާ ކުރާ މަސައްކަތްތަކާ އަޅާ ފިޔަވަޅުތައް. ކޮންމެ ކާމިޔާބީއެއްގެ ވެސް ފެށުމަކީ އެކަމެއް ކުރުމަށް ނިންމާ އެންމެ ނިންމުމެއް. އަދި ކޮންމެ ނާކާމިޔާބީއަކީ ވެސް ގިނަ ފަހަރަށް އެއްގޮތް ކަންތައްތަކުން ފެށިގެން އަންނަ ކަމެއް. އެންމެ ހިނދުކޮޅަކުން، އެންމެ ފުރުސަތަކުން، އެންމެ ހަރުފަތަކުން. އުއްމީދު ކުރަން އާލިފްގެ ފުރިހަމަ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް. އަޅުގަނޑުމެންގެ ޓީމަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ހަލޯ. ހަލޯ، ބައްޕާ. ލައްބަ ދަރިފުޅާ. ވަޒީފާ ހަމަޖެހިއްޖެ. ހަމަ ދެންމެ މި ނިކުތީ އޮފީހުން. އެހެންތަ؟ ބައްޕަ ހާދަ އުފާވެއްޖެ. އާ ބައްޕާ. އަހަ، ބޭބެ. ކޮއްކޮއަށް ހަދިޔާއެއް ހިފައިގެން މި އައީ. އަނެއްކާ ކޯޗެއް؟ ދެން ބަލާލަބަލަ. ބޫޓެއްތަ؟ މީ ހަމަ އަސްލެއްތަ ކޮއްކޮޔަށް؟ އާ، ތީ ހަމަ ކޮއްކޮޔަށް. ހަމަ ކޮއްކޮގެ މުސްތަޤްބަލަށް. ހާދަ ރީތި ބޫޓެކޭ. އަދި ކޮއްކޮ ބޭބެއަށްވުރެ މޮޅުވާނެ. ތީ ހަމަ ބޭބެގެ ވެސް އުއްމީދަކީ. އެއްދުވަހުން އިރާދަ ކުރެއްވިޔާ ކޮއްކޮ ހަމަ ރާއްޖޭގެ ޓޮޕް ލެވެލްއަށް އެރޭނެ. މުސްތަޤްބަލްގެ އަނެއް ސޫރަޔަކީ ލިބޭ ފުރުޞަތުތަކުގެ ބޭނުން ނުހިފި، އެ ފުރުޞަތުތައް ބޭކާރުވެގެންދާ މަންޒަރު ބަލަން ހުރުން. އެއީ ފުރުޞަތުތައް ނެތިދިޔުމުގެ ސަބަބުންނެއް ނޫން. ނަމަވެސް، އެ މިސްރާބަށް ނުވަތަ އެ އަމާޒަށް ވާސިލުވުމަށް އޮތް މަގު މަޑުމަޑުން ފަނޑުވަމުން ދިޔުމުގެ ސަބަބުން. ކޮބާ އެއްވެސް އެއްޗެއް ބޭނުންތަ؟ އައްސަލާމު ޢަލައިކުމް. އާލިފް، ކޮބާ؟ ކަލޭވެސް މިތަނަށް ވަޒީފާއަށް ވަންނަންވީ؟ މީހުން ވަޒީފާއަށް މީހުން ހޯދަމުން މި ވަގުތު ދަނީ. ފަހަރަކު ނޫން. ތީ ކަލޭ އަބަދުވެސް ބުނާ އެއްޗެއްނު. މަސްތުވާތަކެތީގެ ނުރައްކާތެރި އަސަރުތަކަކީ ހަމައެކަނި އެ ބޭނުންކުރާ ވަކި ފަރުދަކަށް އެކަނި އޮތް ގެއްލުމެއް ނޫން. މީގެ ނޭދެވޭ އަސަރު މުޅި އާއިލާޔަށް، ރަޙްމަތްތެރީންނަށް، ވަޒީފާގެ މާހައުލުގެ އިތުރުން މުޅި މުޖުތަމަޢަށް ވެސް އަސަރު ފޯރާ. ކޮންމެ މީހަކުވެސް ފޮނި ހުވަފެންތަކެއް ދެކޭ. ކޮންމެ މީހަކީވެސް ޤާބިލް މީހެއް. ކޮންމެ އިންސާނަކީވެސް ދިރިއުޅުމުގެ މިސްރާބު ބަދަލުކޮށްލާ ފަދަ ނާޒުކު ގޮތްނިންމުންތަކެއްގެ ކުރިމަތީގަ ސާބިތުވެ ހުންނަން ޖެހިދާނެ މީހެއް. މުސްތަޤްބަލް ވަނީ ލިޔެފައެއް ނޫން. އެއީ ބިނާކުރާ އެއްޗެއް. ދުވަހަކަށްފަހު ދުވަހެއް، ނިންމުމަކަށްފަހު ނިންމުމެއް، ކޮންމެ ދުވަހަކުވެސް އާ ނިންމުންތަކެއް ނިންމާ. ތިބާ ޚިޔާރުކުރާނީ ކޮން މުސްތަޤްބަލެއް؟ އޭ، މަގޭ އެއްދުވަހު އިރާދަ ކުރެއްވިޔާ ގައުމީ ޓީމަށް ކުޅޭނަން. ކަލޭ ނަސީބު ގަދައްޔާ ޓްރޭނިންއަށް ގަޑި ނުޖެހިސް ދެވޭނެ. އޭ، ރާކިން ކޯޗަކަށްތަ ވާން ބޭނުންވަނީ ބޮޑުވެގެން؟ މަ ބޭނުމީ ޓީޗަރަކަށް ވާން. ބައްޕަ ބުނީ ކޮންމެ ރަށަކަށް ވެސް ރަނގަޅު ޓީޗަރަކު ބޭނުން ވާނެއްނު. އާ، އެއީ ތެދު ވާހަކައެއް ދޯ. އޭ، ދެން އިވާން ކޯޗަކަށް ބޭނުންވަނީ ބޮޑުވެގެން ވާން؟ އަހަރެން ދޯ؟ އަހަރެން ބޭނުންވަނީ ވިޔަފާރި ކުރާ މީހަކަށް ވާން. ދެން ފަހަރެއްގަ ފުޓުބޯޅަ ކުޅޭ މީހަކަށް. ދެން ކޮންމެސް ކަމެއް ކުރާނަން. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ މައިންބަފައިން އުފަލުގަ އުޅޭތަން ފެންނަން. އިންޝާﷲ. ކަލޭމެން ކޯޗުގޭތަ މިތާ ތި ކިޔަނީ؟ އަހަރުމެން މީ މުސްތަގުބަލާ ބެހޭ ގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލަން. މުސްތަގުބަލު އެއްފަރާތުގަ ބާއްވަބަ. އޭ، އެކަކުވެސް ބޭނުންތަ ބަލާލަން؟ ތީ ކޯޗެއް؟ ދެން މީ އެހާ ސީރިއަސް ވާ ކަމެއް ނޫންނު. ކޯޗެއްތަ ތީ؟ އެއްފަހަރު އޯކޭ ވާނެ. މަށަކަށް ނޭނގެ ތިކަމަށް ބުނާނެ އެއްޗެއް. ދެން ހިނގާބަ. އެކަކަށްވެސް ނޭނގޭނެއްނުންތަ؟ މިހާ ސީރިއަސް ކަމެއް ނޫނޭ ބަޑީ. މަގޭ ބޭނުމެއް ނޫން ތިޔަ. އެއްފަހަރު އޯކޭ ވާނެ. ދެން ހިނގާބަ. އެކަކަށްވެސް ނޭނގޭނެއްނު. މިހާ ސީރިއަސް ކަމެއް ނޫނޭ ބަޑީ. ރަލާ މަސްތީ ވަބާއިން އެއްކިބާވާށޭ. ހަލާކުވެ ޖިސްމު ނުދަނީސް ފަހެ ނަޖާވާށޭ. ފަލާޙާ ކާމިޔާބުގެ އަސްލަކީ މީ ސިއްހަތެއް ނޫންތޯ؟